បាទជំរាបសួរពុកម៉ែបងប្អូនបាទថ្ងៃនេះខ្ញុំបាទបានធ្វើដំណើរមកដល់ប្រាសាទមួយទៀតបងប្អូនគឺប្រាសាទចៅស្រីវិបុលបងប្អូនបាទអញ្ចឹងចូលរួមទស្សនាទាំងអស់គ្នាជាមួយខ្ញុំបាទនៅខាងក្នុងបាទហើយនេះគឺជាខ្លោងទ្វារនៃច្រកទិសខាងលិចដែលអាជ្ញាធររបស់យើងគាត់បានជួសជុលរួចរាល់ហើយបងប្អូនបាទអញ្ចឹងសូមបងប្អូនទៅទស្សនាជាមួយខ្ញុំបាទទាំងអស់គ្នាបាទពុកម៉ែបងប្អូនបាទនេះគឺជាស្រះមួយដ៏ធំហើយដ៏ជ្រៅបងប្អូនបាទនៃប្រាសាទចៅស្រីបុលហើយតែក្នុងខែនេះគឺអត់មានទឹកទេបងប្អូនបាទគឺអត់មានទឹកទេគឺរីងស្ងួតអស់ទៅហើយបងប្អូនបាទស្រះទឹកនេះគឺនៅខាងត្បូងបាទគឺច្រកខាងត្បូងនៃច្រកខាងលិចបងប្អូនបាទនេះគឺជ្រៅមែនទែនបងប្អូនបាទប៉ុន្តែអត់មានទឹកទេបងប្អូនបាទរីងហើយតោះបងប្អូនឥឡូវនេះខ្ញុំនឹងធ្វើដំណើរទៅតាមផ្លូវនេះផ្លូវឡើងនៅចំហៀងខាងនេះខាងត្បូងនេះបងប្អូនដើម្បីទៅថតផ្ដិតយករូបភាពនៃប្រាសាទចៅស្រីវិបុលដែលដូនតារបស់យើងកសាងនៅលើកូនភ្នំខាងក្នុងនេះបងប្អូនបាទប្រាសាទចៅស្រីវិបុលនេះគឺមានច្រកចេញចូលចំនួន4ទាំង4ទិសតែម្ដងបងប្អូនបាទគឺទិសខាងលិចខាងកើតខាងជើងនិងខាងត្បូងប៉ុន្តែត្រង់ចំណុចនេះគឺជាជណ្ដើរដែលចោះមកស្រះមួយដែលខ្ញុំថតអំបញ្ញមិញនេះគឺនៅខាងត្បូងផ្លូវចូលមកពីទិសខាងលិចបាទបាទអញ្ចឹងផ្លូវនេះគឺជាផ្លូវបុរាណផងដែរបងប្អូនបាទគឺជាចន្ទាបុរាណណាអត់ឡើងតាមនេះដើម្បីទៅកាន់ប្រាសាទដែលកសាងនៅលើកូនភ្នំនេះបងប្អូនបាទហើយខ្ញុំបានមកដល់ផ្លូវឡើងដែលចេញមកចូលមកពីទិសខាងលិចហើយបងប្អូននេះបាទនេះជាផ្លូវចុះទៅកាន់ខ្លោងទ្វារនៃច្រកខាងលិចបាទពុកម៉ែបងប្អូនឥឡូវនេះខ្ញុំបានឡើងមកដល់លើកំពូលភ្នំហើយបងប្អូនបាទហើយនៅខាងលិចប្រាសាទបុរាណហ្នឹងគឺមានព្រះវិហារដែលជាព្រះពុទ្ធសាសនាព្រះវិហាររបស់ព្រះពុទ្ធសាសនាបងប្អូនបាទដែលសាងសង់សម័យក្រោយមកនេះទេបងប្អូនបាទក៏ប៉ុន្តែប្រាសាទនេះមិនមែនជាសាងសង់ឧទ្ទិសដល់ព្រះពុទ្ធសាសនាទេគឺឧទ្ទិសដល់ព្រហ្មញ្ញសាសនាបាទយើងឃើញតែដើមអំពិលនេះឃើញមានលាស់ត្រួយខ្ចីតែម្ដងបងប្អូនបាទខែនេះជាដើមខែវស្សាបងប្អូនបាទដើមអំពិលស្អាតណាស់បងប្អូនបាទហើយនៅលើភ្នំនេះមានដើមឈើប្រៃទឹកសានឹងដើមឈើធំធំបាទចូលមកលុបទៅឈឹងទៅឆៃតែម្ដងបងប្អូនបាទហើយមានសភាពស្ងាត់ចងំមានលឺតែសំឡេងសត្វយំបងប្អូនបាទតែភ្នំនៃប្រាសាទចៃស្រីវិបុលនេះបើសិនជាបងប្អូនដែលចូលចិត្តភាពស្ងៀមស្ងាត់បែបធម្មជាតិចូលចិត្តបែបធម្មជាតិស្រស់ស្រាយបែបស្ងៀមស្ងាត់សូមបងប្អូនមកលេងប្រាសាទចៃស្រីវិបុលនេះពិតជាមិនខុសបំណងទេបងប្អូនបាទព្រោះថានៅលើភ្នំនេះគឺអ្នកខ្លះថាតាមមគ្គទេសចរខ្លះឬក៏គេហៅថាអ្នកធ្វើ YouTube មួយចំនួនហ្នឹងថាកម្ពស់ភ្នំនេះមានកម្ពស់60ម៉ែត្រហើយអ្នកខ្លះថាមានកម្ពស់30ម៉ែត្រប៉ុន្តែជាក់ស្ដែងគឺមិនមែនកម្ពស់60ម៉ែត្រទេប្រហែលជា30ម៉ែត្រហ្នឹងឯងបងប្អូនបាទបាទភ្នំនេះមានសភាពស្ងប់ស្ងាត់ល្អហើយរាងជាពងក្រពើបងប្អូនបាទវាមិនមែនជាធំអីទេគឺជាភ្នំធម្មជាតិតែភ្នំតូចមួយបងប្អូនបាទដែលមានរាងជាពងក្រពើហើយមានរុក្ខជាតិព្រៃព្រឹក្សាហ្នឹងគឺដុះទប់ទល់តាមដងបងប្អូនបាទហើយចូលមកលុបទៅឈឹងទៅឆៃបងប្អូនបាទស្រស់ស្អាតខ្លាំងមែនតើបាទនេះគឺជាព្រះវិហាររបស់ព្រះពុទ្ធសាសនាដែលសាងសង់ក្រោយនេះទេបងប្អូនបាទបាទបងប្អូននេះគឺជាប្រាសាទហើយប៉ុន្តែគួរឲ្យសោកស្ដាយណាស់បងប្អូនហើយបានបាក់បែកជាដំណំតាមដងបងប្អូនបាទបាទប្រាសាទចៃស្រីវិបុលនេះអ្នកខ្លះមានឈ្មោះពីរបងប្អូនមានឈ្មោះមួយហៅថាប្រាសាទចៃស្រីវិបុលហើយមួយទៀតមានឈ្មោះថាប្រាសាទយុះគេបាទបងប្អូនបាទបាក់បែកអត់ហើយបងប្អូនអើយគឺបាក់បែកយ៉ាងដំណំតាមដងបងប្អូនបាទបាទពុកម៉ែបងប្អូនប្រាសាទចៃស្រីវិបុលឬក៏ប្រាសាទយុះគេនេះគឺខ្ញុំបានធ្វើដំណើរមកកាន់ប្រាសាទនេះគឺ3ដងទាំងលើកនេះហើយបងប្អូនបាទហេតុអីបានជាខ្ញុំមកម្ដងទៀតដោយមិនចេះធុញទ្រាន់ដោយសារតែខ្ញុំចូលចិត្តបាទខ្ញុំចូលចិត្តនៅប្រាសាទចៃស្រីវិបុលនេះមែនទែនដែលមើលទៅស្ងប់ស្ងាត់ហើយថត់នៅលើកូនភ្នំអញ្ចឹងបងប្អូនបាទគឺគួរឲ្យចាប់ចិត្តចាប់អារម្មណ៍មែនទែនចំពោះប្រាសាទនេះគឺមករហូតបាទបងប្អូនបាទគេគ្មានថ្ងៃកំណត់ថាឈប់មកទេគឺមកតែងតែមកជាកាលមួយឆ្នាំមកពីរដងអីចឹងបងប្អូនបាទបាទយើងឃើញកន្លែងនេះមានដើមពោដុះនៅលើកំពែងនេះបងប្អូនចាក់ឫសឡើងស្អីស្កាស់តែម្ដងបងប្អូនបាទហើយនេះគឺជាទេសភាពទាំងស្រុងនៅក្នុងព្រះវិហារបងប្អូនបាទព្រះវិហារដ៏ស្អាតគឺស្រស់ស្អាតខ្លាំងមែនទែនបងប្អូនបាទយើងឃើញមានពីដានហ្នឹងមានរូបផ្ទាំងរូបគំនូរដែលនិយាយអំពីពុទ្ធប្រវត្តិតទៅនឹងព្រះពុទ្ធបាទការដាំឡៃគឺវត្តត្រូវបានសាងសង់នៅលើក្នុងភ្នំនេះប៉ុន្តែដោយសារតែក្រោយមកគឺมันមានផលល្អដោយថានៅมันបានសុខអីចឹងក៏
ก็ยกวัดนั้นคือแต่ตั้งในขังเชิงเชิงพนมคือติดขังเชิงพนมนี่แต่ดอกบางคนไปให้ตกแต่พระวิหารมวยนี่ในเลยขนมพนมชิมวยหนึ่งประสาทนี่บางคนไปบางคนนี่คือจีอาติดเพียบแตงสร้องในปราสาทใจสไลบิบอลยังเคยท่าบะใบยางดำนำตามดอกบางคนไปให้เคยใจกำนอทมอทะเลมกรามโกเลยคืนนี้บางคนไปคือสัตย์แต่ทมอผู้ตามดอกบางคนไปบางประวัติในปราสาทนี้ขย่มก็มันมีไอ้ฉบับล้อจมูกนั่งประวัติเต่านั่งประวัติประสาทใจใส่แบบบ่อยนะก่อนท่าขย่มเคยในขนมยูทูบเบอร์หรือก็แม็กเตสจอจิชานกอดมาในยุคแค่ประสาทนี่คือก่อสร้างในขนมในจงสัตว์วัดที่ดับมวยบาดคือปกโกละดับบ่อยอัญญาทอับสารนั่งกบันดาท่าก่อสร้างในจงสัตว์วัดที่ดับมวยบาดให้มันดังใจสัตว์องนามวยมีนปนีมาไว้เต้ได้จีเนียก่อสร้างประสาทใจใส่แบบบ่อยนี่บ้านคนแต่ในขนมกันจนล้อจงสัตวะตีดับมวยหรือก็โจสัตวะตีดับปีนั่นคือมีนสัตว์เราหดดับปีอ่อนนั่นได้อาศัยดิ้นในขนมจนล้อนั้นวัดนครชนามนั้นบ้านปองปนไปก็มีนประบาดจีบันมันตีปมวยของได้ปองปนไปที่เนี่ยอาศัยดิ้นในจนล้อชนามนั้นปองปนไปจังเตะเต้านั้นประวัติฉบับล้อหนึ่งในประสาทใจสลายบริสุทธิ์ปองปนโจตะการวิดโอจัชจัดบอกยมบาดมีนอันยิ่งปีเตะเต้านั้นประวัติระบบประสาทใจใส่แบบบอลในบางวันไปบัดปกไม้บางโอนครั้งนี้คือจีจันดาได้ลางปีติดขังกายบางโอนบัดให้ก็ยังเคยมีนตาบัดบัดบะใบตัดเชิงบัดในตรังในบัดตาอันคือรูปเรียงสังหารเป็นแตนบางโอนบัดคือสะอาดคลังบัดให้นี่จีกำนับเชิงบัดแต่ในสาวตรังในบัดบางโอนบัดบัดในจีจันดาลางได้เจงปีติดขังกายได้บางโอนบัดหลังจากขันเลื่อนตามเปิดในจอติดขังการนี่คือมีนจีและขณะล้างหมอบ้านบรรทายจีจันดาได้มีนจอดคลังหมอบบนบ่าจันดาได้ล้างหมอบติดขังการนี่คือจอดคลังบางติดขยมเตยประดับยารูพีบในขังกราวมีนทวีโจในขังการแต่หมอบบนบ่าคือในขังกราวมาหมอบบนบ่าบางในปกไม้หมอบบนคือจีคลองทวีโจปิดติดขังการหมอบบนบ่าคือเคยทาทมอบันบะใบเอาแต่ให้หมอบบนเลยมีนไตกำนอทมอบะใบแต่มาดองบางคนไปให้จะด่าได้โจได้ได้ล้างอันปีติขังการนั่นคือมีลักษณะเจ้าจีจะด่าเจ้าแต่มาดองบางคนไปอันนี้คือจีโกบระโจปีติขังการนั่นบางคนปัตตาเบะใบอัตเตอร์บางคนมันให้ยังเคยเนี่ยจะด่าได้ล้างโจปีติขังการแต่นั่นคือมีลักษณะเจ้าแบบนั้นบางคนไปเห็นไหมบางคนคือเรียบอันปีทมาใบครีมคือมีลักษณะเจ้าแบบนั้นไปบางคนนี่คือจีพลอยโจบะพลอยโจปีติขังการบางคนไปคือยังเคยทำมีนเปรย์เชอร์ดออมเป็นบางคนสดแต่เปรย์เชอร์ไอ้ดามเชอร์ทมทมมันลบแต่เชิงแต่เชยในเลยขนมพนมมาประสาทใจใส่บอลนี่คือบางคนมาเลงคือปัจจีมันขมน้องบางคนไปก็มีสกิปสังกัดสังกัดให้สลักกากับบอลสดได้ยัยเตะเละขณะทอมมาจีบสัตว์สาบจำนำบางคนไปบัดตรงไหนบางคนยังเคยกัมเป้ในติดขังการนี่คือมีเละขณะในละอ้อในละอ้อชราบางคนไปในละอ้อชราเป็นแตนอดเคยบะใบเตะคือบะใบแต่ติดขังตะบงขังไหลหายในขังเชิงจำในขังการนี่คือในละอ้อชราบางปนไปปัดปกไม้บางปนนี่คือจีเกียร์มวยได้ทัดในฉลองขังตะบงบางปนแรงจีเกียร์นี่มีตัวในตีไว้เตะสำหรับประสาทใจใส่บอลนี่บางปนยังเคยมีเกียร์นี่ทมบางปนไปทมได้นี่บางปนคือในขนมเกียร์นี่คือจีและขณะรองโต้บางปนยังเคยมีดับบอลแบบนั้นมันดังทาเกียร์นี่จีเกียร์มีตัวในตีไว้ในขนมประสาทใจใส่บิบบอลนี่เตะบางคนมาให้มีนตมหมทมบางคนคือทัดในขังตะบงทัดในขังเจาะขังตะบงบางคนมาบาดจะเคยมีนดับโบลแบบนี้ให้บางคนมาให้กำเนียนจำรังบอกอวดบาต่อยต่อยผ่องได้บางคนมาอากีนี่เท้าหมันดังชามีนตัวในตีเอาไว้เตะบางคนมาบาดบางคนนี่คือจีจันดาลางปีตึขังตะบงบางคนมาบ้านปกไม้บางพ้นปราสาทใจสลายบอลลี่คือจีปราสาทมุ้ยได้ทัดในตามดองเพลย์โบราณได้เจนปีริเทนียงโกชปูเตอริเทนีบักการหรือก็ไปหาทาปราสาทประคันกับปงสวายบางพ้นไหมประคันกับปงสวายได้สับไงทัดในขนมสกสังกมทำไมขาดไปหาวิธีบางพ้นไหมคือในขังตะบงเพลย์โบราณเราทมดังตามดองบางพ้นไหมบ้าใบอ้อยบางพ้นไหมกูไอซ็อกได้เหมือนเต้นยังเคยทาปราสาทนี่
มันดังทำเมียนกำปูประมาณนี้ป่ะปัญญายำเคยเนี่ยประสาทนี้คือนี่เมียนกำปูกันดาลมวยอย่างทมอย่างกระปูมาให้ในตึกขังการนั่นคือเมียนบรรดาหลายปีบาดได้ถัดในประชมตนหมกนี้นั่งแต่ใบหมกตึกขังหลักกระตาบะใบในประสาทดอมเห็นเมียนนี่เมียนกระตาจีจานบาดโดยจีกระตาทอมจีดบาทอมจีดโดยจีกำไรทั้งไงเพลียงชาวนั่งบาดให้กระตาติปีนั่นคือกระตาอายุเก่าเลยซาแต่ประสาทนี้ก่อสร้างในจองสัตว์ติดมวยเชิงอะไรนี้โจดาสัตว์ติดมาเพย์มวยให้บางคนบาดเชิงอายุเก่านั่นคือจีงมาป้อนชนะบาดให้บางคนบาดให้กระตาติใบนั่นคือจีกระตาดอกรุธนาดอทมนทมพอดคือกระตามนุษย์ได้จิตกว่ากายบำพลายโรควัตถุโบราณหรือกับวัตถุมีน้ำลายโยตลุ่มบางคนบาดกระตามนุษย์นั่นคือกระตาดอจำบองทมนทมเหมือนแตนบางคนบาดได้บำพลายประสาทครุฑติกลายในขนมประเทศกัมพูชีเยอปัดปุกไม้บางปอนนี่คือจีกูตึกหรือก็กระสันตึกได้โดนตาบางยืนกอดจีบ่ากอดจีปอดจุ่มเวงพนมในปราสาทใจสไลบิบอลเลยจำได้บางปอนบ่าคือคลังอ๋อจ้าเหม็นแดนบางปอนคือจีปอดพนมจำได้บางปอนบ่าเขายังบางปอนทมเทนเหม็นแดนนะคือเหม็นติดกิโลไม้ที่คือปอดพนมนี่ฮะบางปอนบ่าก่อสร้างปราสาทดาทมหิมีในเลือกำปูพนมหายก็จีสระจีกูตึกหนึ่งจีจะกระสันตึกนี่ปอดจุ่มเวงพนมเดียบบางปอนบ่าเปิดจีอ๋อจ้าเหม็นแดนบางปอนบ่าไปกระทรวงปิเจปรับบองปอนท้าปราสาทใจสายบอลนี่คือทับในขนองภูมิปรุงมากรคมบาลังสกปราสาทบักกงขัดสิมรีบองปอนมาคือในตามดองพลอยโบราณได้ชั่วปีริทเนียงก็แต่การริทเนียบักการได้ก่อปราสาทประคันกับปงสวายสับไงนั่งบองปอนมาคือในแข่งบงพลอย